啊，喂，哟，走了，走掉了。走了嘞。ที่ไหนได้เต้นตังค์ได้เต้นตังค์โอ้ยโอ้ได้คุณโตอีกนะ刚好是横这枯叶绿看到无啦？哦，按上面那个，上面那个。没有，就这里中间你嘛。我买靠背包。